어? 꼬마리! 저기 사막에 애기들이 있어! 엄청 귀엽다! 귀엽다고? 난 징그러운데 귀엽게 생겼어 무슨 소리! 얼굴을 제대로 봐봐! 얼마나 귀여워! 귀여워? 왜 개인 같아? 우리가! 우리가 데려가서 키우자! 어? 새마귀는 멋진 곤충이야! 곤충들의 제왕이라고! 아니! 날! 빨리 못 만진다고! 야! 사마귀보다 열 배나 크면서! 뭐가 무섭다고 그러냐! 야! 한 마리 받아! 으악! 싫어! 으악! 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 아! 좋아! 너 한 마리 나 한 마리! 각자 맺에서 키우자! 응, 아파했어. 나도 키우는 볼 건데 집이 달려간 건 아니지? 그냥 여기서 키우면 안돼? 하하, 장난 아니야? 키워서 키워야지! 그치? 같이 이제 살 가족이니까 이름 정해주자. 내가 키우는 이 수컷 사막의 이름은? 그래, 그래. 좋아, 좋아. 뭐든지 갈아 버릴 것 같으니까, 갈갈이. 갈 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 맛있네요. 많이 먹으러 갈가라. 많이 먹어, 초롱아. 엄마다. 엄마, 엄마, 봐봐요. 우리 새로운 가족 생겼어요. 얘 이름은 갈가리고, 얘는 초롱이에요. 어때요? 엄마, 봐봐요. 엄마도 좋아하실 줄 알았어요. 너무 좋아서 막 미치겠네. 내가 볼 땐 엄마도 별로 안 좋아하시는 것 같은데. 벌레. 벌레잖아, 벌레. 벌레는요. 말이 너무 심하시네. 이렇게 귀여운데 곤충계의 귀요미 사막이라고요. 귀여운 게 뭐가 귀여워. 저 다리 길쭉한 거랑 얼굴 이상하게 생긴 거 다 싫다고. 생각만 해도 소름돋아. 당장 밖에 버리고 와. 아, 하지마. 아닌데. 봐봐. 내가 엄마가 싫어하실 거라고 했잖아, 오빠. 아휴, 알겠습니다. 갈가라, 갈가라. 초롱아. 우리 집 작별해야 돼. 아휴, 잘 지내. 내 붙잡는 거니 갈가라. 전혀 붙잡는 것처럼 보이진 않는데. 갈가라! 가, 갈가라. 초롱아. 지켜주지 못해. 미안해요. 잘 지내, 초롱아. 다시 보고 싶었어. 미안해. 미안해. 어? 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 야, 뭐해? 어휴, 갈가리랑 초롱이는 잘 지낼까? 응. 글쎄. 우리 한번 다시 가볼까? 빨리 가라. 어휴, 갈가라. 초롱아, 어디 있어? 어휴, 저기 뭐야. 저기 있잖아. 아휴, 쟤네 대체 뭐하는 거야. 서로 엎치락뒤치락 난리도 아니네. 아휴, 쟤네 대체 뭐 하는 거야? 야! 이건 무슨 일이 아니야! 얘네 지금 우리가 없으니까 완전 당황해서 서로 싸우는 거지! 불쌍해! 쟤네 눈빛 좀 봐! 왈라 왈라! 얘네 우리한테 계속 밥무도 먹고 살았는데 이제 갑자기 어디서 밥을 구하겠어? 역시 우리가 없으면 안돼! 이리와요 얘들아! 쟤네! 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 귀여운 것 봐! 아니! 그 사마귀를 다시 데려온 거야? 너희 대체 왜 그랬어? 엄마! 제가 잘 키울게요! 네? 쟤네! 쟤네! 얘들도 우리랑 좀 들었어요! 같이 살게 해주세요! 네? 귀여운! 어휴! 그래! 그 대신 조건이 있어! 마리가 키우는 초롱이! 니아가 키우는 갈갈이! 절대 같이 키우지 말고 각자 집을 만들어서 키워! 알겠니? 어? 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 뭐지? 그런게 있어! 그렇게 해! 알겠어? 어? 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 갈갈갈갈갈! 갈갈갈갈! 잘 알아! 차랑이가 더 이쁘지! 응! 아이! 갈갈아! 아! 갈갈아! 아! 으응! 초롱아 많이 먹자! 응! 짠다! 헉! 갈갈아! 많이 먹고! 무럭무럭 자라라! 어? 야 나중에 초롱이랑 갈가리랑 크면 포켓몬 배틀 시키자 내 갈가리가 네 초롱이 찢어줄게 퐁 초롱이 터지는 소리 야 구마리 네 앙컷사마귀랑 내 수컷사마귀 이제 사랑의 결심을 맺을 때가 된다 짝짓기야 짝짓기 갈가리랑 초롱이도 이제 다 컸고 장가 보내고 시집 보내야지 행복하지 않겠세 그런가가 아니야 인생이란 것 말이다 가족이 있어야 비로소 행복해질 수 있는 법 자 이거 썸미터슨 맺으실까 오빠 너무 야해 에이 권충인데 뭐가 야해 초롱아 왜 잡아먹는 거야 나도 모르겠어 뭐 하는 거야 뭐 하는 거야 대체 무슨 일이야 엄마가 각자 사마귀통을 키우라고 했지 왜요 왜요 짝짓기 후에 앙컷이 힘에 써서 에너지가 떨어지면 수컷을 참아먹으면서 영양을 보충했대 자연에서 생존하려고 그러는 거라는데 좀 잔인해서 엄마가 너네 통신 파괴될까봐 말 안하려고 했는데 그렇구나 자연이 할 것은 정말 무법 지대구나 초롱아 정말 그거 먹는 거 아니야 어이 징그러워라 엄마 말이 맞았어 얘를 그냥 자연을 돌려보내주는 게 좋겠어요 이제 알 것 같아요 사마귀는 자연에서 살아야 돼요 나도 죽어 사마귀는 자연차이 많아 가 가버려 엄마 말 진짜 들었으면 추웠잖니 끝 사브로 동생님 겨우님 기수님 메테오님 사커님 엘라님 성경님 기석이님 오재미신님 동이님 일진치표님 대형님 우후님 휘정님 용섭님 아름님 재환님 은채님 고질라님 기염둥이 수정님 승지시리님 다솜님 지혜님 근정님 마리오님 변신의 고양이 소영님 킹킹이 여수지오님 황권님 정국여행자님 강아지님 정원님 마시로님 정미님 노은님 태우님 백현님 미니코님 로즈님 유헤드님 쾌주님 신하님 지우님 리핑님 선희님 시우님 잠뜩팬님 지우님 노답사용주님 유범님 퍼파님 우엉님 정우님